เล่าลือชาว่าบางซอสุปิ๊กเหมือนน้ำอมฤตตกลงจากสวรรค์ มันไปได้ยินมาซอตี้ไหนกั๋นเนี่ย ได้ยินในยูทูบ น้องแก้วอันนี้แล้วบ่แจ้งซอจื้อดัง เสียงดังกังวานเหมือนระฆังติ๊บ เขาเล่าลือชาว่ากำซอมันปิ๊ก มันแอมอมฤตยุบจีวิตของคน พญาปัญญาเว้ย อย่างสายฟ้าฟาด เก็บกำซอออกปากเหมือนห่าฟ้าห่าฝน มาซอวันนี้ เป๋นตี้ใค่เชยชม ล่างเป๋นหน้าบุญกุศล ทำไว้มาจากแล้ว ดีก่ะสิวันเหย มาซอ ได้เมียวันนี้เว้ย ดีก่ะ กำเป๋นปี้น้อยจะไล่เป๋น น้อเจ้าจะหลอนกำเป๋นให้เขามีจัดนัก จะหลอนกำฮักให้มีมากนานนอมนะ เถิงบ่มีอีกมาในใก้ๆ กับเจ้านะ จ้างซอเมืองฝางว่าบ่มีเต้าสองนิ้ว จะฮักก็ต่อนายแน่นๆ นะ เหมือนกับค้อนหน้าเวียงนะ ตี้เปิ้นเอาตอกสิว ตั๋วป้อใจ๋จะฮักกองกวาวคิ้วๆ เอาอย่างหมู่หำใน แล้วก็สลิดนะมันจะติดนะ ก็สละอะไมบ่มีอาเกณฑ์นะ นักบ่ดีเอามา กะเป๋นเสา กะนาว่า กะทองกวาว น้องเป๋นห้วยทรายขาว มันบ่มีปู๋จวง กะย่อมมีปากกอง บ่มีกุ๊กจุก กะย่อมมีเขียงแนว ตั๋วอ้ายมาแล้วเตียว อย่างหลานปู่แก้วตากู นี่ละน้อ น้อยละนะ ตั๋วกะซอดีๆ แล้วก็จะไปคนมาใก้เก่งมันฮ้อนได้เลย มันแรงเลยลูกไห้อะ น้องแม่เนาะ นายมนมีผัวแล้ว พี่ก็ยังรัก ถึงแม้อกหักจะรักษาไม่หาย จะคอยจนเสียจนผัวเธอตาย ถ้าเอาผัวมาได้ โทรมาบอกพี่มา สำหรับไอ้ศรีวรรณาลัย ก็เมียตี้เคยนอนไปเลิกกันแล้วจ้า นี่แหละเนาะ เมียตี้ก็เลิกปี๋ซื่นปี๋แล้ว เต๊กาศรีวรรณ เออ ไปก่อนนะ เอ้ย อ๋อ นี่บอกกลัวเขาเจ้าน้อยไว้ ไปกำแขน ไปกำแขน ยกที่สอง นี่ๆ โอ้โห ม่วนเนี่ย ตะกี้เปิ้นซอธรรมดา บ่กองแรงลงมา แล้วเจ้าจะตั้งกระทู้ หล่อนบทนี้ซ้ำเป๋นบทบู๊ ใผดีก็อยู่ ใผบ่สู้ก็ถอย แล้ว ตัวน้อยอยู่แฮงน่ะ เดี๋ยวมันเบิดขี้มัน กินแล้ว ปี้อ้าย เมื่อตะกี้เปิ้นซอธรรมดา บ่กองแรงลงมา แล้วเจ้าจะตั้งกระทู้ หล่อนบทนี้ซ้ำเป๋นบทบู๊ ใผดีก็อยู่ ใผบ่สู้ก็หามลง นกน้อยน้อยจักอยู่บนปลายไม้ ก็อ้ายใค่ได้ อ้ายต้องใจ๊ลูกกรง ถ้าอ้ายจะกอดเจ้าจะคุเข่าลง แล้วเกสิกระโปรงไปโปกหัวปี้น้อย โอ้ย อ๋อ อย่างนี้มันเจ้าเว้ยนี่ อันนี้ผ้าหยัง เอากับผ้าโปกอันนี้กัน ปี้เหย จะนั้นเดือนใด จะได้ป้อใจ๋อ้ายเข้ามาเป๋นของ ปี๋หน้า แห่งข้าบ่กองได้ปะ บ่กองได้ปบ ได้มาสลบอะหยังมาเปิงใจ๋ ก็น้องทองก็ว่าตึงใค่ได้ป้อใจ๋ อ้ายนั้นมาเป๋นกู้เฝ้า เจ้าอดพ่อบ่ได้ อ้ายอยากหื้อเจ้าได้พ่อ อะละวะ หล่อเหมือนดาราหนังไทย พ่อมาพ่อไป ข้าเจ้าตึงใจ๋บ่ดี อะละวะ อย่างนี้มันยังนอนไม่หลับ กระส่ายกระสับก็ไม่หลับสักที อะละวะ คันหูจะปั้นด้วยสำลี ถ้าคันหูจะปั้นด้วยสำลี แต่มันคันอย่างตี้เจ้าตึงบอกบ่ได้ คันในวัด ตะวันลงหื้อ กวางจนละมาดมกวางแม่ นี่แหละน้อง น้องแหละนำ มันจะมอบหมู่เจแล้วเนาะแม่เนาะ ตอนนี้ไปถามนอกก็ได้แม่ ตี้ถนนหลวงก็ได้ นี่ นี่ ให้มาแล้วเว้ย โอ้ บ่ต้องรางวัลแล้ว น้องก็จะรัก ถึงแม้อกหักรักษาไม่หาย จะคอยทนเสีย จนเมียคนตายเผาเมียเมื่อใดก็โทรมาบอกข้าเจ้า จกรอย จกรอยก่อนมันไหม้บ่เวยก็เอาน้ำมันเขาราด นี่อันละน้องบัวจะบานปัน เนี่ยล่ะ เจ้า ขอบคุณอ้ายเสื้อลายนักๆ เลยเจ้า เรียกมาได้เลย ได้มาละ 2 บาท อุ๊ย โอ้โห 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 ไอ้ยังไงสิวัน อุ๊ย ตกเมื่อเจ๊าจะกิ๋นแก๋งแคแลน ละเปิ้นว่าต๋าว่าแลงจะกิ๋นแก๋งแคหน่อย ได้มาปะใส่น้ำพริกถ้วยใหม่ ให้เป๋นดีค่อยๆ เอาไปเป๋นผัว อะไรหรอ ใช่ ใช่ คนมาใก้ๆ กั๋นหน้อยนึ่ง สตางค์ 2 บาทคุยหาย น้องแก้วเปิ้นว่าตกเมื่อเจ๊าจะกิ๋นแก๋งแคแลน ละเปิ้นว่าต๋าวันแลงจะกิ๋นแก๋งแคหน่อย บ่าเดี่ยวมาปะใส่น้ำพริกถ้วยใหม่ ตั๋วอี่ในมันก่ำลังจะมีแฟนนะ บ่าเดี่ยวอ้ายใค่จวนเอาน้อง บ่าเดี่ยวอ้ายใค่ก็มาตัดแขน ยุบแข้งยุบขา มันก่ำลังว่าเป๋น อ้ายใค่ยุบต๋อนนี้มันจะเสี้ยงกี่ร้อย เอ๊ะ ใจ๋เย็นอ้ายเอ๋ย ใจ๋เย็นก่อน มีก๋ำลังใจ๋หื้อได้ 2 บาทเนี่ย เนาะ มาจริงๆ นะเด้อ มันปอร้อย แล้วจะจวนเอาแม่เจ้าแคน น้องเกี่ยว เสียยามออกเถิง เฮ้ สอนเพชรแถม เปิ้นว่า 10 นิ้วเจ้าก็ยกมือไหว้ เอาตานดอกไม้เป๋นขบวนบุปผา เป๋นหน้าบุญจั้งซอได้มา ได้ละมาหันสิบเจ้าเจ้าบ้าน ถือเป๋นบุญและวาสนา บุญแข้งปะมา มาปะกั๋นก๋างนา แม่นแล้ว อู้ม่วนแต่จริง ขอสวัสดีกับปี้น้องทุกท่าน ท่านตี้มาในงานกับบ้านเฮากะจ๊าดหลายเตื้อ บ่ว่าแม่ญิง บ่ว่าป้อจาย บ่ว่าคนหนุ่ม บ่ว่าคนเฒ่า เจ้า เห็ดถอบมันออกก๋องละมาพัก ดอกละมันงามมาเก็บสบายบ่เมา วันนี้มาซอเปียะคนแก่คนเฒ่า ผ่อตังใดก็มีตึงใจ๋ตึงนี้ นี่ คนร่วมใจ๋กั๋นได้เลย ตึงแม่ญิงตึงป้อจายบ้านเฮานี่นะ บ่ว่าคนแก่ตึงบ่ว่าคนเฒ่า กับปี้น้องบ้านเฮาเปิ้นมานักแนะนำ เฮาสองคนขึ้นมานั่งก๋างธรรม ซอเรื่องอย่างหื้อปี้น้องจาวบ้านนะ มีอย่างใดหื้อว่าไปติ๊กๆ แทนอย่างปี้เขาบ่อิดสูจะไปยัง มันหนีแล้วแม่ บ่ไล่บ่เลิกละเนาะ ขอสวัสดีท่านตี้เคารพ ท่านตี้มียศและมีเกียรติตังหลาย ตึงบ่ว่าแม่ญิงป้อจาย ศรัทธาตังหลาย ตึงคุณลุงคุณปู่ ปี้น้องมานัก ปี้น้องมาหลาย พ่องก็มาคนเดียว ลางพ่องก็มาเป๋นคู่ ขอสวัสดีคุณลุงคุณปู่ ตี้เปิ้นนั่งอยู่หรือเตียว แม่นแล้ว เที่ยวหนตางมาเนี่ยเอ้ย แต่เบิดได้สักร้อยหมู ขอสวัสดีท่านตี้เคารพ ท่านตี้มียศและมีเกียรติตังหลาย ตึงบ่ว่าแม่ญิงป้อจาย ศรัทธาตังหลาย ศิษย์เจ้าเจ้าบ้าน ขอสวัสดี ขอสวีดัก ฮู้จักบ่ฮู้จักกับปี้น้องลุ่มนาน แม่นแล้ว อีกอะ ละนะ พ่องก็สุขส้นสูง บ่ว่าคุณปู่ตึงบ่ว่าคุณลุง มาร่วมงานบุญมาหลังมาแน่ เจ้า บ่าเดี่ยวเฮามานั่งกั๋นทำนะ สูละหื้อกั๋วก้อยว่า บ่าเดี่ยวตึงบ่ว่าก็มาหลังมานา พ่องก็มาเยียะกิ๋น พ่องก็มาดองฟ้อง นี่ เปิ้นตึงจ้วยกั๋นแต๊เอ่ย ปี้น้องบ้านเฮามาจ้วยกั๋นนะจ๊ะเนาะ บ่าเดี่ยวงานวัดเปิ้นมาจ้วยจัดหลาย เจ้า บ่ว่าแม่ญิง บ่ว่าป้อจาย บ่ว่าคนผอม บ่ว่าคนตุ้ย ใค่ได้อย่างสีวัน อันนี้ของมันธรรมดาลุยลุย โปรโมทแหมหน่อยแล้วเนาะแม่เนาะ ตุ๊เจ้ามีนี่อยู่ว่าบ่ได้ บ่มีก๋านงานตึงบ่ได้มาปะ ถ้าบ่มีธุระบ่ได้มาปะใส่กั๋น ยามเมื่อปี้น้องบ่มีก๋านมีงาน บ่ได้หันกั๋นให้เป๋นปี้เป๋นน้อง ควายบ่เข้านาบ่ได้หันหน้าหนู น้ำบ่ท่วมหูบ่ได้หันหน้าจ่อน บ่ได้หันศรัทธาปี้น้อง ซึมผดามาฟัง โอ้โห บ่มีบุญบ่ได้มาหัน บ่มีก๋านงานตึงบ่ได้มาปะกั๋น บ่มีธุระบ่ได้มาปะใส่กั๋น ยามเมื่อปี้น้องบ่มีก๋านมีงาน บ่ได้หันกั๋นสิบซาวเจ้าบ้าน ถือเป๋นบุญและวาสนาของเฮาปะมาปะกั๋นวันนี้ จริง เนาะ ก็กำจ้อยกำซอมันมีหากมีปันเลอะ หื้อสูต้องมาเต๊อะ สูจะซอเรื่องหยังนะ บ่าเดี่ยวหื้อปี้น้องอาลุ่มถาม เปิ้นละก้อยอนุญาต ธรรมดาเนาะปี้น้องคนฟัง เปิ้นว่าโลกกับธรรม เปิ้นว่ากรรมกับบาป เป๋นเจ้าซอเฮาบ่ซอกำหยาบ เหมือนกิ๋นเหล้ากับลาบ แต่มันมาขาดครัวน้อย กำมาขึ้นกะเวทีกะแต่พ่องอะเล่นพ่อง เอาใจ๋ปี้น้องกะคนฟังตังหลาย บ่ว่ากะแม่ญิงป้อจาย เติงละบ่ว่ากะสิบซาวเจ้าบ้าน เฮาเป๋นจ้างซอจะต้องใจ๊มันสมอง มาขับรถเข้ากองยังเลี้ยวขวาเลี้ยวซ้าย เอ๊ะ จัดหลวกหา หลวกมาเจ้า เหงามาแลง ก่อนจะซอจะขอสุมาเหียก่อน บ่ใจ้ตกหัวแล้วลุกง่อน จั้งเดือดร้อนทีหลัง คนมาฟังซอมีตึงน้อยตึงหนาน ข้าราชก๋านแถวแผนกต้นฮัก มีตึง สจ. มีตึง สส. อบต. บ้านเปิ้นก็มีนัก ก่อนละจะซอจะขออ้อนปากตักเจ้าก็กั๋วเป๋นบาปเป๋นกรรม นานาจิตตังก็ตึงบ่จ้างจะว่า ต่างคนต่างจิตมันต่างคนต่างใจ๋ น้องทองเปล่าเจ้าจะอู้ออกไป เพราะมันบ่เปิงใจ๋ปี้น้องจาวบ้าน กำใดมันบ่ดี กำใดมันบ่งาม จะไปหลับต๋าจ้างใส่จ้างซอนั่งหา แม่นเลย จริงแลเนาะ บ่มีหน้าบุญก็เติงบ่ได้มาปะ บ่มีกิจธุระก็เติงบ่ได้มาหันนะ ปี้น้องมีก๋านมีงาน ไอ้น้อยศรีวันละคนบ่งามปาสอด บ่หนุนสุขมันละมันเป๋นของกิ๋นคนนะ ถ้ามาหล่นตกลงตี้ไหนบ่โจมาปากบอก บุญนะแข้งกะปามา กะบุญนะกะปาสอด กะปาใส่เจ้ายอดคน เจ้า ซุยกั๋นเข้าไปเลยเฮ้ย มากั๋นสองคนนี่ละ เปิ้นบ่าสินะมาเอิ้นนะมาจะเอิ้นนะปากต๊อก ถ้าน้องฮักก็ยังบ่มีใผขัด ค่อยจวนเอาไปอยู่เมืองฝาง เฮาสองคนจะตัดดินกั๋นกิ๋นเสี้ยง ก็ว่าเฮากะกับเฮากะมันเต้ากะกับผามากั๋นบ่ต๋ายจากกั๋นมาหนีกั๋นในยากลำเย็น กิ๋นมาหนีกั๋นในยากลำ สีน้ำเงินเมื่อได้เอิ้นปากต่อหางใส่คนรูปหล่อให้ติดต่อเป๋นของ จะจวนเอาอ้ายไปแอ่วบ้านแอ่วจอง ปาไปเล่นดิ้งดองดูตั้งเกี้ยวตั้งกอด หน้าบุญแข้งทองกวาวปามาเป๋นหน้าบุญกาทองกวาวปาสอด จะจวนป้อจายไปเล่นผมหางต๋าบอด ปาแล้วจะหื้อกอด ขอจุ๊บ เดี๋ยวก่อน เดี๋ยว เดี๋ยวก่อนเว้ย เดี๋ยวอยู่ลูก กำฮักกำแปงมีบ่ใจ้ขี้ริ้ว ใก้มัดขนคิ้วมาลิ้วติดตี๋น ผมได้ผัวจ้างซอจะหื้อกอด ดคอ จมขั่วแต่กำลม และมันบ่สมกำอ่อน งวงเข้าโก่งยังบ่ป๊นคมเขี้ยว ขนาดปี่หัวเดียว และมันยังมีกาบซ้อน เห็นแล้ว ข้าหลงเปิ้นเหน็บ จริง อะไรเนาะ เขาว่าต๋ามมาบอกกะไฟกะยังนะ ใส่เฝ้าปืนไอ้หมด และกะหมดเหลือกะพอยังปึ้งวิหาร น่าเป๋นสาวจี บ่มีใผปาน น่าเป๋นแม่ฮ้างกะยังบ่โน่นมา ของกะ 10 กะหมด 10 นะกะ 11 นะหมดซอยกะเพียบ เฮาว่าจูบหอย จูบแล้วเอาขว้างล่อง จะอู้ดอนใจ๋มาตกไตอะน้อง ลองไอ้กะหมดนะ จนอย่ามองอะหยังกะของอะตกวะ เอ๊ะ ซอดีๆ ไอ้เหย นั่งดีๆ นะเด้อ ถามซอมันดี เขาว่าดำบอกไฟกะยังใส่เฝ้าปืน ให้หมดและหมดเรื่องกะพอยังปืนวิหาร น่าเป๋นสาวจีกะยังบ่มีใผปาน น่าเป๋นแม่ฮ้างกะยังบ่โล่นมาของ กะ 14 กะหมด 10 กะ 11 กะหมดซอยเพียบ เฮาว่าจูบหอย แล้วขว้างลงล่อง ซอดีๆ ไอ้เหย เก็บเอาจากหมดเนี่ยเอ้ย กั๋นละเนาะ